이걸 나만 모르고 있었네. 쿠팡에서 6세대 스마트 AI 음성인식 리모컨 서큘레이터를 발견해서 바로 가져와 봤음. 이건 진짜 똑똑하더라고. 하이엘리라고 부르면 반응도 빠르고 바람 세기 조절도 9단계로 가능해. 상하좌우 회전은 기본이지. 디자인도 깔끔해서 어디에 두어도 예쁨. 소음도 거의 없어서 밤에 틀고 자도 전혀 문제 없어. 리모컨 없이 말로 조작할 수 있으니 정말 편리해. AI 시대에 딱 맞는 제품 강력 추천해. 마음에 드니깐 별 5개.